สวัสดีค่ะ สรรหามาฝากนะคะ อันนี้พาพี่น้องมาเบิ่ง อันหลอดเนาะ ลักษณะของหลอด อันนี้คือหลอด 43 ลำเนาะ มี 43 ลำ ก็สิหลอดใหญ่ๆ จั่งซี้ล่ะพี่น้อง องโป่งเองเป่งจั่งซี้นะคะ ระวัง ข้อควรระวังเนาะ มันก็สิเฮ็ดให้หลอดใหญ่ เฮาก็ต้องปั่นให้แน่นๆ ระวังย้านมันพังนะพี่น้อง ระวังในหลอดพัง หลอดมุ่น บ้านเฮาก็เอิ้นเนาะ ถ้าหลอดใหญ่ก็สิใช้หลาย ใช้น้อยหลอด บ่ได้ใช้หลายหลอดนะคะ ในการที่สิทอ 2 เมตร พอตรงหนึ่งเนาะ อันนี้ 43 ลำก็สิประมาณ 20 กว่าหลอดก็พอตรงแล้วพี่น้อง แต่ว่าถ้าเป็นหลอดลำน้อยเนาะ หลอดก็สิหลาย แล้วหลอดก็สิน้อยพร้อม หลอดก็สิน้อยพร้อม อันนี้คือมีลำเยอะหลายลำ ก็เลยหลอดใหญ่จั่งซี้ล่ะ ปั่นออกมาก็สิหลอดใหญ่องโป่งเองเป่งจั่งซี้นะคะ นี่คือหลอด มาเบิ่งลักษณะของหลอดเนาะพี่น้องเนาะ จ้า ก็บ่มีหยังหลาย ส่ำนี้ล่ะจ้า